అపరంజితారులమ్మ ఈ బాల కుసుమ శక్తికి బిడ్డలు శశికాంతి మించెనమ్మ వీరిగురు శంకరుని పోలియుండే పార్వతీ అంశంబుతో వైశ్యులకు ఉదయించే వీరిరువురు కరముల కంకణములు ఈ బాల శిరమున చింతామణి నిరములను శ్రీవత్సము ఈ బిడ్డ దేవులని దళచరమ్మ పాదముల పద్మమమ్మ హస్తముల చిలుక పుష్పంబులమ్మ భుజమంద భుజకీర్తులు కాంచెను కుసుమ దంపతులిరువురు తెలియపరచెను ప్రేమతో సంగములు ప్రజలకు వెను వెంటనే పుష్పములు చల్లిరమ్మ హృదయముల ఆనందమాయనమ్మ బాలబాలికలప్పుడు వాసవి విరుపాక్షములు వేర్లతో నామకరణము చేసిరి బిడ్డలు వెలుగుచుండిరి చక్కగా ఆటలాటలు సాగెను బిడ్డలకు 5 ఏళ్ల వయసు నిండే అక్షరాభ్యాసంబుకై గురువైన భాస్కరుని రప్పించెను విజ్ఞాన ప్రజ్ఞంబుతో ఇరువురికి కౌమార దశ కలిగెను సంగీత సాహిత్యము విద్య గొప్పగా నేర్చిరమ్మ అష్టాదశాస్త్రములు 4 వేదములు నేర్చిరమ్మ ఆశ్రమ విద్య నుండి వెంటనే గృహములకు వచ్చిరమ్మ బంధువులు పిలిచిరమ్మ వైశ్యులు వేదములు పఠింపగా తక్షణము తల్లిదండ్రులు విరూపాక్షకు ఉపనయనములు చేసిరి రత్నవతి రమణి తోడా విరూపాక్ష వైవాహికంబాయెను కాపురంబునకొచ్చెను కోడలు కనికరంబుగా నుండెను రాజమండ్రిపురమున విష్ణువర్ధనుని పాలనము చేయుచుండే దిగ్విజయంబునకై పయనించి పెనుగొండకొచ్చెనమ్మ ఈ రాజు ఎవ్వరనినా పాండవుల మనమడై జనించెను చంద్రవంశపు రాజుగా ఈతను ప్రఖ్యాతిగాంచెనమ్మ పెనుగొండపుర వైశ్యులు రాజుకు హారతులు ఇచ్చుటకునై కన్యతోడుతనేగెను కుసుమార్య వేడుకలు చేయుచుండే కన్యకను చూచి రాజు కను చెదిరి కామాంధుడై పలికెను కన్య నాకిమ్మంటుచు రాజు రాయబారము పంపెను వైశ్య సంఘము పెద్దలు యోచించి బాలనగరుల పంపిరి యుక్తితో బాలురంతా రాజుకు గుర్తులు ఇడు చెప్పిరి ఓ మహారాజ రాజా మా కన్య దైవాంశమున పుట్టెను మానవుడవయ్య నీవు ఆ శక్తి కోరటం తగదు రాజా 53 మంది భార్యలు నీ ఇంటయుండగానే మా వైశ్య కులకాంతను కోరుట ధర్మము కానెర్రదు అని వాళ్ళు రిట్లు బలుక మాట పెడచెవిన పెట్టి రాజు కన్నెర్ర చేసి తాను బిడ్డలను పట్టి కొట్టింతునెను కత్తి యుద్ధము చేసెదా మీరలు కన్యను ఇవ్వమనినా 3 లోకములందున ఇటువంటి సుందరి దొరకదనెను నిత్య కృత్యములందున వాసవిని మరువలేకపోయెను కామాంధకారంబుతో క్రోధముగా బాలురను చూచెనమ్మ భక్తితో బాలురంతా వాసవిని మనసులో తలచెరమ్మ బాలురు యుక్తితోడా వెండిని చేతుమని చెప్పిరమ్మ గురు శుక్రమౌఢ్యమయ్యా ఇప్పుడెట్లు చేతుమా వెండి అనిరి మాగమున తరలి వచ్చి తక్షణము వెంటాడు మంచిదనిరి పెళ్లియే ముఖ్యమైతే బహుళముగా మేమైన చేతుమయ్యా లోకమున లేని రీతి పరలోక పెళ్లిని చేతుమనెను కామాంధకారం